ตี้มีคุณสมบัติคือ มีอายุ 20 ปี๋บริบูรณ์ขึ้นไป และบ่เกิน 45 ปี๋ บ่เกยอุปสมบทเป๋นพระภิกษุมาก่อน บ่มีประวัติด้านอาชญากรรม บ่มีรอยสักบนร่างกาย สามารถเข้าฝึกท่องจ๋ำคำขออุปสมบทได้ต๋ามนัดหมาย เพื่อเข้าอุปสมบทเนื่องในวันคล้ายวันถือกำเนิดของครูบาเจ้าศรีวิชัย ตั้งแต่วันอาทิตย์ตี้ 11 เถิงวันจันทร์ตี้ 19 มิถุนายน พุทธศักราช 2566 จื้อรุ่นเทิดธรรมาธิปไตย ณ พัทธสีมา วัดพระสิงห์วรมหาวิหาร แล้วไปเข้ารับก๋านฝึกปฏิบัติวิปัสสนากรรมฐาน ณ วัดร่ำเปิงตะโปธาราม พระอารามหลวง โดยบ่ต้องเสียค่าใจ๊จ่ายใดๆ แต่สามารถร่วมบริจาคสมทบได้ต๋ามจิตศรัทธา ติดต่อสอบถามรายละเอียดและสมัครโดยตรงได้ตี้ นายพยูร มีทองคำ ประธานกรรมการมูลนิธิครูบาศรีวิชัย โทรศัพท์ 089-700-7939 มูลนิธิครูบาศรีวิชัยจังหวัดเจียงใหม่ ขอเจิญจวนชายไทยผู้มีจิตเลื่อมใสในพระพุทธศาสนา และมีความศรัทธาในปฏิปทาและบารมีธรรมของครูบาเจ้าศรีวิชัย จำนวนเก้าคน ตี้มีคุณสมบัติคือ มีอายุ 20 ปี๋บริบูรณ์ขึ้นไป และบ่เกิน 45 ปี๋ บ่เกยอุปสมบทเป๋นพระภิกษุมาก่อน บ่มีประวัติด้านอาชญากรรม บ่มีรอยสักบนร่างกาย สามารถเข้าฝึกท่องจ๋ำคำขออุปสมบทได้ต๋ามนัดหมาย เพื่อเข้าอุปสมบทเนื่องในวันคล้ายวันถือกำเนิดของครูบาเจ้าศรีวิชัย ตั้งแต่วันอาทิตย์ตี้ 11 เถิงวันจันทร์ตี้ 19 มิถุนายน พุทธศักราช 2566 จื้อรุ่นเทิดธรรมาธิปไตย ณ พัทธสีมา วัดพระสิงห์วรมหาวิหาร แล้วไปเข้ารับก๋านฝึกปฏิบัติวิปัสสนากรรมฐาน ณ วัดร่ำเปิงตะโปธาราม พระอารามหลวง โดยบ่ต้องเสียค่าใจ๊จ่ายใดๆ แต่สามารถร่วมบริจาคสมทบได้ต๋ามจิตศรัทธา ติดต่อสอบถามรายละเอียดและสมัครโดยตรงได้ตี้ นายพยูร มีทองคำ ประธานกรรมการมูลนิธิครูบาศรีวิชัย โทรศัพท์ 089-700-7939 ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเถือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆสิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 มาภาพสามเณรสมพงษ์ เป็นผู้ดำเนินรายการ ทุกวันพุธจาก 10 โมงถึง 11 โมงโดยประมาณ ทั้งนี้ญาติโยมทั้งหลาย อาตมาภาพนั่งอู้นั่งจ๋าอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตังวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ ในสถานี และเจ้าอธิการ สถานีวัดฝายหินเป็นสถานีเพื่อพระพุทธศาสนา เป็นการเผยแผ่พุทธศาสนาไปทั่วโลก เป็นสถานีเพื่อการศึกษา เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมทั้งหลาย ทุกๆ วัน ตลอดเวลา ทุกๆ ชั่วโมง ก็มีบัณฑิตนักปราชญ์ครูบาอาจารย์ ผู้มีความฮู้ มาอู้มาจ๋า เอาธรรมะมาอู้มาจ๋าหื้อญาติโยมฟัง เอามาเทศน์หื้อญาติโยมฟัง มีหลายๆ อย่างตี้ตังสถานีวิทยุได้ออนไลน์หื้อฟังตลอด 24 ชั่วโมง โดยตี้บ่มีโฆษณา บ่ว่าจะเป๋นชาวปะยะ ปกาเกอะญอ หรือว่าต่างๆ ในภาษาอย่างต่างๆ ยองก็มี เตศน์แบบเมืองก็มี จั่งได้มีหลายรสหลายชาติ ญาติโยมตังหลายเข้าไปฟังผ่อนะ โดยเฉพาะอาตมาภาพเอง ได้ฮับกำสั่งกำสอนจากครูบาอาจารย์ โดยเฉพาะท่านพระครูโฆสิตปริยัติยาภรณ์ ท่านสอนอาตมาเป๋นคนแรก ยังการดำเนินรายการวิทยุ เพราะฉะนั้นญาติโยมตังหลาย ครู บาอาจ๋ารย์เปิ้นสอนอาตมาตั้งแต่บวชวันแรก เปิ้นตึงบอกว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าญาติโยมฟังพ่อง อาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนตลอดมาทุกเมื่อเจื้อวัน เป๋นเวลานี่ก็หลายสิบปี๋นักแก่ บวชมานี่ 37 ปี๋ สถานีวิทยุนี่ตั้งขึ้นมาก็ประมาณ 20 กว่าปี๋ โดยเฉพาะสถานีวิทยุ FM 104.5 ของวัดห้วยหิน ก็มีต้านพระครูปริยัติยานุสารเป๋นผู้ก่อตั้ง ต๋อนนี้ไปจัดรายก๋าน ไปพำนักอยู่ตี้สวิต ต่างประเทศ ก็ยังออนไลน์ จัดรายก๋านวิทยุในรายก๋านพระไตรปิฎกลอยฟ้า ยังมาอู้มาจ๋ากั๋นอยู่ทุกวัน เพราะฉะนั้นฝากกับศรัทธาญาติโยมพุทธบริษัทตังสี่ตวย จ้วยกั๋น เพราะว่าประเทศไทยของเฮานับถือพุทธศาสนาอย่างน้อยๆ ประชากร 95 เปอร์เซ็นต์ ตี้นับถือพุทธศาสนา ฝากไว้กับทุกๆ ท่าน โดยตั๋วอาตมาภาพเองทุกๆ วัน จาก 4 โมงจนถึง 2 ทุ่ม ถ้าฟ้าบ่ฮ้องฝนบ่ตก อาตมาก็จะเอาเทปเก่าตี้บันทึกไว้ เปิดออนไลน์ส่งไปหื้อครูบาอาจ๋ารย์ ส่งไปตางเมสเซนเจอร์ ส่งไปตางเฟซบุ๊ก ส่งไปในไลน์ ส่งไปในยูทูบ ยูทูบพิมพ์เข้าไปว่าเณรน้อยสังเหนือ ก็จะปะอาตมาภาพตลอดเวลา เพราะฉะนั้นฝากไว้กับศรัทธาญาติโยมตังหลายตวย ธรรมะตี้อาตมาอู้หื้อญาติโยมฟังแต่ละครั้งแต่ละวันทุกๆ วัน อาตมาจะอู้แบบจาวบ้านจาวบ้านธรรมดา กึ๊ดจั่งใดก็มาอู้หื้อญาติโยมฟัง เพราะฉะนั้นฝากไว้กับศรัทธาญาติโยมตังหลายตวย ทุกวันเต้าตี้ผ่านมาหวังใจ๋เป๋นอย่างยิ่ง ว่าญาติโยมคงได้อย่างบ่นักก็น้อย เพราะฉะนั้นญาติโยมตังหลาย อาตมาได้ขยายใจ๋ความ วันนี้เป๋นวัน ขยายใจ๋ความเอามาจากบทกลอนตี้บอกว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างจั้งปะไร เป๋นวิสัยของมนุษย์ชน ก็อู้ก็จ๋าขยายใจ๋ความหื้อญาติโยมฟังได้หลายปี๋ดีดักมาละ เพราะอย่างนึ่งเอาบทกลอนบทนี้ขึ้นมาอู้ ต๋ามธรรมดาเปิ้นจะเอาแหมอย่างนึ่ง หรือว่าบทแหมอย่างนึ่ง แต่ละคนแต่ละวัน ก็คือว่าอาตมาหันข่าวในตางทีวีก็ดี ข่าวจากหนังสือพิมพ์ก็ดี แต่ละช่อง แต่ละช่อง โอ้ย ญาติโยมตังหลายเอ้ย ตี๋ลันฟันแตงฆ่ากั๋น โดยบ่มีศีลบ่มีธรรม บ่มีศีลบ่มีธรรมกั๋น ก็เลยต้องเอาบทกลอนนี้มาอู้มาขยายหื้อญาติโยม ว่าถ้าโลกนี้มีธรรมประจำที่ ธรรม เมื่อทำดีจะไม่ดีมีที่ไหน เฮาทำดี และทำชั่วมันต่างกั๋น ญาติโยมตังหลาย เพราะฉะนั้น บ่ว่าบ้านบ่ว่าเมือง อย่างบ้าน หลักบ้าน หลักบ้าน หลักเมือง หลักชีวิตจิตใจ๋ หลักบ้านก็คือป้อแม่ หลักเมืองก็คือผู้นำตี้ทรงธรรม รวมทั้งกฎหมายประจ๋ำเมืองตวย หลักจิตใจ๋คือพระศาสนาตี้เขาเคารพบูชา หลักบ้านต้องรุ่งเรือง หลักเมืองต้องศักดิ์สิทธิ์ หลักจิตใจ๋ตวยต้องสะอาด สว่าง สงบ จะปะแต่ความสุขสวัสดิ์ บ้านมีหลักบ้าน ญาติโยมตังหลาย เมืองก็มีหลักเมือง จิตใจ๋ก็มีหลักศาสนา เพราะฉะนั้นคนเฮาทุกๆ คนต้องมีศาสนาเป๋นหลัก เป๋นหลักไว้เพื่อบำรุงจิตใจ๋ ถ้าผ่อในด้านมุมกลับ ถ้าเฮาบ่เคารพหลักบ้าน ไปยึดถือ บ่ยึดถือกฎกติกาเมือง บ่ปฏิบัติต๋ามหลักศาสนา ชีวิตก็จะมีแต่หลัก บ่มีละ ชีวิตจะมีอะหยังเป๋นหลัก เป๋นแก่น เป๋นสาร เพราะฉะนั้นญาติโยมหุ้นส่วนธรรมตังหลาย คนเฮานั้น เฮาอยู่บ้านอยู่จอง ก็มีป้อมีแม่ ตี้คอยปรึกษา คือคอยก๋ำลังอกก๋ำลังใจ๋ เฮาก็ต้องป้อฮักแม่ ฮักปี้ฮักน้อง เพราะฉะนั้นบางทีหลายๆ ข่าวตี้เฮาหันว่าความโกรธ ความโกรธ ผลเสียของความโกรธ ผลเสียของความโกรธ ของความเป๋นคนมักขี้โขด ชอบเป๋นคนขี้โขด สอนตั๋วเก่า หื้อนึกว่าพระพุทธเจ้าของเฮา เปิ้นมีมหากรุณาธิคุณ เปิ้นสอนจาวพุทธ หื้อเป๋นคนมีเมตต๋า เฮามัวเมาโขด มัวเมาโกรธอยู่ บ่ระงับความโกรธนั้นเนี่ย เป๋นก๋านเฮียน เป๋นก๋านบ่ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า บ่ทำต๋ามอย่างพระพุทธเจ้า บ่สมกับตี้เฮาเป๋นศิษย์ของพระพุทธเจ้า เพราะฉะนั้นฟัง ทำตั๋วหื้อสมกับตี้เป๋นศิษย์ของพระพุทธเจ้า และขอหื้อเป๋นจาวพุทธตี้ดี พุทธเจ้าเปิ้นอู้ว่า ความโกรธ คนตี้โกรธเปิ้นก่อน คนตี้โกรธเปิ้นก่อนก็หันว่า เวลา เป๋นว่า หาว่าเปิ้นเป๋นคนเดียวเนี่ย เพราะฉะนั้น เฮาลองกึ๊ดก่อนสักหน้อย โกรธเปิ้นกับเฮาบ่โกรธเปิ้น อันใดมันง่าย อันใดมันยากกว่ากั๋น เพราะฉะนั้น คนเฮาอย่างน้อยๆ ถือศีล ต้องมีศีลมีธรรม ก๋านมีศีลมีธรรม ถือศีล จาวบ้านก็มีศีลห้าข้อ เณรก็มี 10 ข้อ ตุ๊เจ้าก็มี 227 ข้อ แล้วญาติโยมตังผองว่า อย่างญาติโยมทุกๆ ท่าน ถือศีลข้อเดียว ถือศีลข้อเดียวก็ปอ คือบ่หันแก่ตั๋ว บ่หันแก่ตั๋ว ถือศีลข้อเดียวก็ ปัญหาอยู่ตี้มีปัญหาอยู่ มันก็เกิดจากความหันแก่ตั๋วของตั๋วของคน ยิ่งเห็นแก่ตั๋ว มันก็ยิ่งมีปัญหานักขึ้น นักขึ้นทุกวันทุกวัน เพราะความหันแก่ตั๋วตี้นักขึ้น สังคมก็มีปัญหา สังคมก็วุ่นวายอยู่ บ่เป๋นสุข อาตมาก็เถิงบอก ถ้าโลกนี้มีธรรมประจำที่นะ เมื่อทำดีจะไม่ดีมีที่ไหน มันเป๋นสุข ยิ่งหันแก่ตั๋ว ยิ่งเอาเปรียบคนอื่น เฮาจะหันได้จากนักก๋านเมืองอยู่บ่าเดี่ยวเนี่ย ลู่ชิงอำนาจบ้ากั๋นต่างๆ ทำหื้อคนเฮา ทำหื้อเฮาอยู่บ่เป๋นสุข อยู่ในสังคมก็บ่เป๋นสุข เพราะต่างคนต่างจะหาความสุขของตั๋ว ของคนอื่นเป๋นของตั๋ว เอ้า ของเปิ้นบ่เป๋นของตั๋ว มันก็แย่งความสุขกั๋น เอาเปรียบกั๋น แม้ว่าคนอื่นจะเป๋นอย่างใดก็บ่ได้สนใจ๋อะหยัง เดือดร้อนอย่างร้อนไหม้อย่างใดก็บ่ได้สนใจ๋อะหยัง เพราะว่าหันแก่ตั๋ว เปิ้นถึงบอกอย่าเห็นแก่ตั๋ว เลยบ่ได้สนใจ๋ เปื้อนมนุษย์จะเป๋นอย่างใดก็จ้าง เปื้อนมนุษย์จะเป๋นอย่างใดก็จ้างมัน จะเดือดร้อนร้อนไหม้อย่างใดก็จ้างมัน ใผตี๋ใผได้ก็เกิดจากความหันแก่ตั๋วทั้งนั้น มีปัญหาในสังคม ก๋านหันแก่ตั๋ว ก๋านหันแก่ตั๋วนั้นมันมีปัญหาทุกอย่าง อย่างเช่น สามีหันแก่ตั๋ว มันก็คืออยู่ตวยกั๋นบ่ได้ มันก็ทะเลาะเบาะแว้งกั๋น ตี๋รันฟันแตงฆ่ากั๋นอยู่เมื่อเจื้อวัน อย่างบ่กี่มื้อบ่กี่วันน่ะ ถ้าจ๋ำบ่ผิดคือตำแป้ หาว่าไปตวยหาเมียเปิ้น ไปตวยเซาะหาเมียตี้บ้านแม่เมีย ไปฆ่าแม่เมียต๋ายเหีย อะหยังต่างๆ หมู่เนี่ย ญาติโยมตังหลาย เฮาหันอยู่ทุกเมื่อเจื้อวัน ทะเลาะเบาะแว้งกั๋น เถิงกับหย่าร้างกั๋น ภรรยาหันแก่ตั๋ว มันก็อยู่ตวยกั๋นบ่ได้ แอ่วทะเลาะเบาะแว้งกั๋น หาเรื่องกั๋น มันก็จะหาคนใหม่ มันก็จะหาคนใหม่ตี้ดีกว่าคนเก่า เพราะมันหันแก่ตั๋ว คนหันแก่ตั๋วคนเดียว ทำหื้อมีปัญหานักหนาปะปาน แต่ถ้าบ่หันแก่สามี แต่บ่หันสามี บ่หันแก่สามี บ่หันแก่ผัวเก่า หันแก่ลูกของตั๋วเก่า มันก็เกิดความวุ่นวายในครอบครัว เพราะความหันแก่ตั๋วคนเดียวมันสามารถทำหื้อคนอื่นเดือดร้อนทนไม่ ครอบครัวหันแก่ตั๋ว ญาติปี้น้องหันแก่ตั๋ว เปื้อนร่วมงานหันแก่ตั๋ว คนในสังคมต่างคนต่างหันแก่ตั๋ว มันก็วุ่นวะวุ่นวายไปหมด เพราะฉะนั้นเฮาจะต้องจ้วยกั๋นสอนเรื่อง อู้กั๋นเรื่องความหันแก่ตั๋วหื้อมันน้อยลง อย่าหันแก่ตั๋ว หื้อลดความหันแก่ตั๋วออกจากจิตใจ๋หื้อได้ อยู่ในสังคมอย่างผาสุก บ่มีก๋านเบียดเบียนกั๋น ก๋านทำร้ายกั๋น ก๋านเอารัดเอาเปรียบกั๋น เพราะหันแก่คนอื่น อย่าทำร้ายคนอื่นบ่ได้ ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาขอย้อนรอยถ้อยความมาระลึกนึกเถิงของพระเจ้าปเสนทิโกศล ธรรมและกำทำนายของพระพุทธเจ้า พระพุทธเจ้าบ่ใจ้หมอดูนะ บ่ใจ้หมอดู ถ้าบ่าเดี่ยวนี้ก็โหรวรินทร์นะ ความฝันของพระเจ้าปเสนทิโกศล เจ้าเมืองสมัยนั้น สมัยครั้งพุทธกาล เปิ้นทำนายพระพุทธเจ้า และกำทำนายของพระพุทธเจ้า พระเจ้าปเสนทิโกศลนะเปิ้นฝันเนาะ ฝันแล้วก็ไปถาม เอาไปถามพระพุทธเจ้าของเฮา มันมีหลายข้อหลายอันด้วยกั๋น ซึ่งมีอยู่หลาย วันนึ่ง พระเจ้าปเสนทิโกศลบอก เปิ้นบอกว่าเปิ้นฝันว่ามีโคตั๋วผู้สีเหลืองดอกอัญชันสี่ตั๋ว ต่างคิดจะจนกั๋น ก็ปากั๋นวิ่งมาสู่ท้องพระลานหลวงละ จากสี่ทิศ พระลานหลวงมาจากตังสี่ทิศ ฝูงหมู่ 10-20 จาวบ้านก็รอผ่อ ว่าโคตังสี่นั้นจะส่งเสียงคำรามนะ แต่แล้วก็ต่างก็ถอยไป บ่จนกั๋นสักกำ พระพุทธเจ้าเปิ้นบอกว่า พระเจ้าปเสนทิโกศล ได้ทรงทำนายกับพระเจ้าปเสนทิโกศลว่า ในชั่วศาสนาของพระองค์ เมื่อโลกหมุนไปเถิงจุดตี้เสื่อมลง มนุษย์บ่ตั้งอยู่ในศีลในธรรม ฝนฟ้าจะตก ฝนฟ้าจะแล้ง ทุรพิฆภัยเกิดขึ้น คล้ายเมฆตั้งเค้าจะมีฝน มีเสียงคำรามกระหึ่ม แต่แล้วก็บ่ตก กลับเลยหายไป เหมือนกับโคตี้ตั้งท่าจะจนกั๋น แต่บ่จนกั๋นสักกำ เฮาก็จะหันได้ญาติโยมตังหลาย เถิงเวลาฤดูฝน ต๋ามธรรมดาในสมัยตะก่อน เดือน 6 เดือน 7 เดือน 6 เดือน 7 ฝนจะล่มลงละ เฮาจะหัน เฮาจะฮู้กั๋นได้ว่า ลมปี๋ใหม่นะ บ่าเดี่ยวนี้ปิ้นไปหั้นนะ หายไปหมด บางทีมีก้าลม มีก้าฝน สิ่งตี้เฮาบ่ได้หัน อย่างเจียงใหม่ของเฮา ตำบลสุเทพเนี่ย เฮาบ่ได้หันบ่าเห็บบ่าเมินเนาะ บ่ากี่วันตี้ผ่านมานี้ บ่าเห็บตก ขาวเต็มอันบนโบสถ์ ตี้อื่นตี้ไก๋ก็มี เพราะฉะนั้นเฮาบ่เกยหัน เกยได้หัน ห่างไปหลายสิบปี๋ละ สมัยตะก่อน เมื่อ 40-50 ปี๋ เมื่อ 40-50 ปี๋ 60 ปี๋ก็ว่าได้ ปอลมปอยหลวง ลมหลวง ลมหลวง ลมปี๋ใหม่มา อาตมาจะไปเก็บมะม่วงหล่นเนาะ ต๋ามบ้านป้อหลวงสวัสดิ์สมัยตะก่อน ไปเก็บของเปิ้น มันจะหล่นเบิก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 อะ โอ้ พอลมเสร็จนะ เบิกเบิกเบิกเก็บ กิ๋นบ่หวั่นบ่ไหว อันนั้นคือลมปี๋ใหม่ประจ๋ำเลยกู้ปี๋ สมัยตะก่อน เนี่ยมันเป๋นฮ้องว่ามันผิด มันผิดอยู่ตี้ไหน มันผิดอยู่ตี้ดินฟ้าอากาศ พระเจ้าปเสนทิโกศลก็ตึงบอก คะลึ่ง คะลึ่งใต้ คะลึ่งเหนือ ตึงวันนี้ 3-4 วันมานี้ คะลึ่งใต้ คะลึ่งเหนือ มาสักกำ บ่ได้ยินฝนมาสักกำ มืดตึ๊บมา หายแซบ มาสักกำ ไปตกตี้ไหนตี้เบาบ่ฮู้ ไปตกตางพม่าพ่องหยังพ่องปู๊น บ่ได้มาตกบ้านเฮาสักกำนะ อันเนี้ยคือเหตุก๋ารณ์ตี้พระเจ้าปเสนทิโกศลเปิ้นฝัน เปิ้นก็จะหันได้อีก แหมอย่างนึ่ง ข้อตี้สอง พระเจ้าปเสนทิโกศลฝันว่า ต้นไม้น้อยๆ และกอไผ่ตี้สูงใหญ่เปืองคืบเปืองศอก คืบพ่องศอกพ่อง ก็ออกดอกออกผลแล้ว ก็ออกดอกออกผลแล้ว มันเป๋นฝันตี้แปลก ญาติโยมตังหลาย แต่บ่าเดี่ยวเฮาจะหันบ่แปลกละ อะหยังก็พันธุ์เตี้ย พันธุ์เตี้ยไปหมดอะ บ่าเดี่ยวนี้นะ มะ ำว่ามะม่วง อะหยังต่างๆ นะ เป๋นพันธุ์เตี้ยไปหมดละ เหมือนกั๋น อย่างตี้พระพุทธเจ้าเปิ้นทำนาย และก็เหมือนตี้กับพระเจ้าปเสนทิโกศลเปิ้นฝัน แล้วเปิ้นไปอู้พระเจ้าฟัง ว่าต้นไม้ต้นน้อยๆ กอไผ่ตี้ใหญ่เพียงคืบเพียงศอก ออกดอกออกผลแล้ว มันจะเป๋นอย่างใด พระพุทธเจ้าเปิ้นทำนายว่าต่อไปเนี่ย เมื่อโลกมันเสื่อม คนแม้จะมีอายุน้อย มีวัยตี้ยังบ่สมบูรณ์ ก็จะมีราคะกล้า และสมสู่กั๋นตั้งแต่อายุยังน้อย และจะมีลูกแต่น้อยๆ เหมือนกับต้นไม้ต้นน้อยๆ แต่มีผลออกแล้ว เฮาก็จะหันได้ ญาติโยมตังหลาย ลูกหลานต้านเต้าของเฮา กุฏิอาตมาภาพจะอยู่ข้างถนน จะได้ยินเสียงทุกวัน วีดวาดวีดวาดกั๋น ขี่รถขึ้นกองล่องกองกั๋น โอ้ย สะปะ ละอ่อน 13 14 นะ ตั๋วเก่ามีหน้าตี้ฮ่ำหน้าตี้เฮียน กลับบ่เฮียนกั๋น กลับบ่ฮ่ำบ่เฮียนกั๋น อย่างตี้อาตมาเกยอู้ เปิ้นจะมีความตุ๊กข์ความยากกั๋น เพราะหยัง ลูกเต้าเข้าปั้น บ่อยู่ถ้อยฟังกำ แม่ญิงก็หนีไปกับป้อจาย ป้อจายก็หนีไปกับแม่ญิง 14 15 มีลูกมีหลาน เอาหื้อป้อหื้อแม่ หื้อปู่หื้อย่าเลี้ยงแล้ว เพราะฉะนั้นญาติโยมตังหลาย บางคนก็เฮียนบ่จบสักกำนะ เพราะฉะนั้นเป๋นแบบนั้นไป นักหนาปาปาน หันอยู่ได้อยู่ซุเมื่อเจื้อวัน อันนี้ว่ากั๋นง่ายๆ สั้นๆ แค่นี้ก่อน มาเถิงข้อตี้สาม ฝันว่าหันแม่โคใหญ่ๆ มากิ๋นนมลูกของฝูงโคตี้เพิ่งเกิด แทนตี้ลูกงัวตั๋วน้อยๆ น่ะ จะกิ๋นนมตี้งัวตั๋วใหญ่ๆ แต่บ่ใจ้ กลับเป๋นว่างัวตั๋วใหญ่กิ๋นนมกับงัวตั๋วน้อยๆ ไปถามพระเจ้ามันเป๋นอย่างใด พระเจ้าเปิ้นก็บอก ต่อไปในอนาคต ก๋านเคารพนบนอบผู้ใหญ่ เช่นป้อแม่ครูบาอาจ๋ารย์จะเสื่อมถอย คนเฒ่าคนแก่ป้อแม่เมื่อหมดตี้พึ่ง หาเลี้ยงตั๋วเก่าบ่ได้ก็ต้องง้อ ต้องประจบละอ่อน อย่างตี้แม่โคตี้ต้องกิ๋นนมลูก เป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย ลองกึ๊ดก่อเต๊อะ มีป้อมีแม่บ่น้อย ในประเทศไทยของเฮา ตี้บ่จบ ป.4 แต่สามารถส่งหื้อลูกหื้อฮ่ำหื้อเฮียนจ๋นเถิงจบปริญญา เถิงจบปริญญา แต่บางคนอาย ว่ามีป้อมีแม่เฮียนบ่จบ ป.4 ซ้ำ แต่กั๋วป้อกั๋วแม่ฮู้ กั๋วคนอื่นฮู้ว่าป้อแม่มีความฮู้ ตั๋วเก่ามีความฮู้ บางคนเถิงกับแต่งงาน ได้ลูกได้สามี มีลูกมีเต้า ไปอยู่ต่างจังหวัดต่างประเทศเหีย แล้วก็ส่งเสียหื้อป้อหื้อแม่เฮียน หื้อได้กิ๋น หื้อได้มีอาหารก๋านกิ๋น ญาติโยมตังหลาย บางคนเป๋นแบบนั้นจริงๆ อาย กั๋ว พอเฮียนจบมีก๋ำลัง พอเฮียนจบมีก๋ำลังวังชา มีอำนาจ บาดใหญ่ มีเงินเดือนกิ๋นแล้ว บ่สนใจ๋ดูแลป้อแม่ แต่ในตี้สุดแล้ว บางคนบ่มีปัญญาแม้กระทั่งเลี้ยงลูก ต้องเอาลูกมาหื้อป้อหื้อแม่เลี้ยง มีนักหนาปาปาน ญาติโยมตังหลาย หาว่าจะต้องมาทำงาน บางทีก็ส่งเงินพ่อง บางทีก็บ่ส่งหื้อเปิ้นพ่อง หื้อเปิ้นกิ๋นข้าวน้ำ กิ๋นข้าวปลาอาหารไปต๋ามยถากรรม ป้อแม่เป๋นแบบนั้นจริงๆ มี บ่ใจ้บ่มี ญาติโยมตังหลาย นักหนาปาปาน อันเนี้ยคือความฝันของพระเจ้าปเสนทิโกศล ฝันว่าหันงัวตั๋วใหญ่ๆ ปากั๋นกิ๋นนมลูก นั่งอยู่ตี้บ้าน ญาติโยมตังหลาย หวังหื้อลูกส่งข้าวป๋าอาหาร ส่งเงินส่งทองไปหื้อ เป๋นแบบนั้นจริงๆ หันอยู่กั๋นทุกเมื่อเช้าวัน ยังดีรัฐบาลมีเงินเดือน สว หื้อกิ๋น แต่ก็บ่ใจ้นักใจ้หนา ยังล้ำเหลือ 400-500-600 บางทีไปไถเอาของเปิ้นแหมซ้ำ ลูกเต้าเข้าบ้านนี่นะ บางทีไปไถไปยืมของเปิ้นแหมซ้ำ เป๋นแบบนั้นจริงๆ มาความฝันข้อตี้สี่ มาความฝันเถิงข้อตี้สี่ ฝันว่า พระเจ้าปเสนทิโกศลฝันว่างัวตั๋วใหญ่ ตี้สมบูรณ์ ตี้อ้วนพีดีงาม แข็งแรง เอาไปเทียมแอกเทียมเกวียน กับ ไป งัวตั๋วใหญ่ตี้สมบูรณ์แข็งแรง เทียมแอกเทียมขวายเกวียน กับไปใจ๊งัวตั๋วรุ่นๆ ตี้ยังปราศจากก๋ำลังมาลาก เมื่อมันลากเกวียนไปแล้วบ่ได้ มันก็จ้ง มันก็สลัดแอกนั้นเหีย อันนี้พระพุทธเจ้าทำนายว่า ในภายภาคหน้า เมื่อผู้มีอำนาจบ่ตั้งอยู่ในธรรม แทนตี้จะยกย่องและมอบหมายหน้าตี้หื้อกับผู้มีสติปัญญา มีความฮู้ กลับไปมอบยศมอบศักดิ์หื้อกับคนรุ่นหนุ่มตี้อ่อนหัด ด้อยประสบการณ์ ทำหื้อปฏิบัติหน้าตี้บ่ได้ กิจการต่างๆ ก็บ่สำเร็จ ก็เหมือนใจ๊โครุ่นมา โคหนุ่มๆ น้อยๆ มาเทียมแอกเทียมเกวียน ก็แล่นบ่ได้ ฉันใดก็ฉันนั้น เฮาจะหันได้บ่าเดี่ยวนี้ ญาติโยมตังหลาย ประเทศไทยของเฮา บ้านเมืองของเฮา ก่ำลังจะเปิด ก่ำลังเลือกตั้งมาใหม่ๆ จะได้รัฐบาลแล้ว รัฐบาลนั้นก็เป๋นรัฐบาลตี้หัวหน้ารัฐบาลนั้นอาจจะเป๋นอ่อนหนุ่มๆ เป๋นอ่อนหนุ่มตี้ก่ำลังแก่กล้า ก่ำลังแกร่ง จะดีหรือบ่ดีก็ว่ากั๋นครับ นะ เนี่ย เป๋นอย่างอี้จริงๆ ญาติโยมตังหลาย บางทีลองผ่อเต๊อะ ดูหนังดูละครหื้อย้อนมาดูเฮาเอง หันแต่เปิ้นละครเปิ้นเอามาเล่นหื้อผ่อ มีอำนาจวาสนา เป๋นลูกเป๋นหลานของเจ้าของธุรกิจ เจ้าของบริษัท บางอำนาจบาตรใหญ่ แต่ว่าบ่สามารถทำก๋านทำงานได้ นอกจากลูกน้องตี้จะต้องทำหื้อหัน ถ้าตั๋วเก่าทำจริงๆ ก็ทำบ่ได้ ล้มละลายไปหลายอันหลายอย่าง แหมข้อนึ่ง ฝันว่า หันม้าตั๋วนึ่ง มีปากสองข้าง มีปากสองข้าง ฝูงชนก็เอาหญ้าไปป้อนตี้ปากตึงสองข้าง มันก็กิ๋นตึงสองข้าง มันเป๋นแบบใด ฝันว่า พระเจ้าปเสนทิโกศลฝันว่าม้าตั๋วนึ่งมีสองปาก เจ้าจิบสาวเจ้าบ้านก็ คนเลี้ยงก็เอาหญ้าหื้อกิ๋น ม้าก็กิ๋นตึงสองข้าง พระเจ้าก็ทำนายว่า ในอนาคต เมื่อผู้บริหาร หรือผู้มีอำนาจได้ดำรงตำแหน่งอยู่ใน ว่าดำรงตำแหน่งอยู่ในธรรม คือคนพาลน่ะ ว่าอั้นเต๊อะ แหมอย่างก็บอก อย่างตี้อาตมาบอก คนบ่มีศีลบ่มีธรรมนั่นน่ะ ไว้ในตำแหน่ง อันมีผลต่อคนอื่น คนเหล่านั้นก็จะบ่นึกถึงบาปบุญคุณโทษ แต่จะคิดจะติดสินบน คิดติด และจะตัดสินคดีต่างๆ ต๋ามตี้ใจ๋ชอบ โดยเอาสินบนจากตึงสองฝ่าย ตึงเจ้าโจทก์และจำเลย หันเป๋นข่าวๆ อยู่ทุกเมื่อเช้าวัน ญาติโยมตังหลาย ผู้มีอำนาจบาตรใหญ่ เดือดร้อนฮ้อนไหม้ บ่าเดี่ยวนี้ทุกกลมกล่อง ทุกกลมกล่อง ทุกกรมกอง บ่ว่าเป๋นกรมพุทธกา กรมศาสนากา หยังต่างๆ หมู่เนี่ย จะขึ้น จะเลื่อนยศเลื่อนชั้น แทบจะต้องซื้อกั๋นนะ บ่าเดี่ยวนี้ มันเป๋นมาแต่ดึกดำบรรพ์ มีแต่ดึกดำบรรพ์ ยศถาบรรดาศักดิ์อย่างต่างๆ เลื่อนต๋ำแหน่งอย่างต่างๆ ซื้อกั๋น บ่าเดี่ยวนี้ฮู้สึกว่าจะเป๋นหลัก 10 ล้าน 20 ล้าน 100 ล้านละ บ่าเดี่ยวนี้ เปื้อซื้อ เปื้อหื้อได้ต๋ำแหน่ง หันเป๋นข่าว ข่าวเปิ้นจับ เปิ้นยับกั๋นอยู่ทุกเมื่อเช้าวัน เป๋นคดีความกั๋น หันกั๋นทุกเมื่อเช้าวัน เนี่ย เป๋นแบบนั้นจริงๆ แถมบ่ปอ ผู้มีอำนาจบังคับ ใจ๊กฎหมายบังคับ หลายๆ อย่างเฮาหันได้ เนี่ย บ้านเมืองบ่มีศีลบ่มีธรรม เหมือนกับม้าสองปาก กิ๋นตึงโจทก์ กิ๋นตึงจ๋ำเลย แหมข้อนึ่ง ฝันว่าฝูงชน เอาถาดทองคำราคาแพง ไปหื้อหมาจิ้งจอกแก่ตั๋วนึ่ง พร้อมเชื้อเชิญหื้อหมาจิ้งจอกตั๋วนั้น เยี่ยวขี้ใส่ถาดทองคำนั้น อันนี้พระพุทธเจ้าทำนายต่อไปว่า ต่อไปนะ คนดีมีสกุลทั้งหลาย จะสิ้นอำนาจวาสนา ตระกูลต่ำๆ หรือว่าคนพาลจะได้เป๋นใหญ่เป๋นโต และคนมีตระกูลก็จะต้องยกลูกสาวหื้อแก่ผู้ไร้ตระกูลเหล่านั้น เหมือนเอาถาดทองไปหื้อหมาเยี่ยวใส่ เป๋นกระโถน ญาติโยมลองกึ๊ดก่อยสักหน้อย เฮาก็จะหันได้อย่างบ่าเดี่ยว แม้กระทั่งปริญญา ปริญญาก็ซื้อเอาได้ ปริญญาห้องแถว มีเยอะแยะเลย ถ้าเปิ้นบ่ปราบก็เต๋มบ้านเต๋มเมือง เฮาก็จะหันได้ บ่าเดี่ยวนี้ไว้ใจ๋บ่ได้ เพราะฉะนั้นหันอยู่ หลายๆ ตระกูล ตี้เป๋นใหญ่เป๋นโต ต้องไปง้อ ต้องไปง้อ เหมือนกับไปง้อเปิ้น เหมือนกับเอาถาดทองไปหื้อหมาปัสสาวะ เพราะว่าจะสิ้นอำนาจวาสนา ตระกูลใหญ่บ่าเดี่ยวนี้จะสิ้นอำนาจวาสนากั๋นละ มีบ่น้อย มันเป๋นดึกดำบรรพ์ ข้อตี้เจ็ด เปิ้นฝันว่ามีป้อจายคนนึ่ง นั่งปั้นเจื้อ แล้วหย่อนลงไป คนเฮาสมัยแต่ก่อนนั่งปั้นเจื้อ จะนั่งบนตั่ง บนตั่งหน้าบ้าน แจ้งๆ มานั่งปั้นเจื้อ ป้อจายคนนี้ก็เหมือนกั๋น ปั้นเจื้อแล้วหย่อนไปตี้ปื๊น ตี้ปื๊นลงไป ลงไปปื๊น มีหมาจิ้งจอก จิ้งจอกหิวโซตั๋วนึ่ง นอนอยู่ปื๊นตี้ ปื๊นตั่งตี้ป้อจายคนเนี้ยนั่งปั้นเจื้ออยู่ แล้วก็กิ๋นเจื้อนั้น โดยบ่ฮู้ตั๋ว ปั้นไปก็หมาตั๋วนั้นก็กิ๋นไปติ๊กๆ ยังบ่ฮู้ตั๋วเตื้อ มันเป๋นจั่งใด พระเจ้าทำนายว่าในก๋าน ในภายภาคหน้า แม่ญิงจะเลาะแหละ โลเลลุ่มหลงในสุรา เอาแต่แต่งตั๋ว เที่ยวเตร่ประพฤติศีล บ่อยู่ในศีลในธรรม แล้วก็จะเอาทรัพย์สินตี้สามีหาหื้อด้วยความลำบากไปใจ๊ หรือหื้อจายจู๊ เหมือนนางหมา หมาโซตี้นอนในปื๊นตั่ง คอยกิ๋นเจื้อตี้เขาฟัน และหย่อนลงไปในปื๊นเตียง ปื๊นตั่ง เฮาก็จะหันได้อย่างบ่าเดี่ยวเนี่ย ญาติโยมตังหลาย บ่กี่วันตี้ข่าว ข่าวมา ตี้ข่าว เป๋นข่าว เป๋นข่าว ขึ้นเป๋นขึ้นโรงขึ้นศาลกั๋น แม่ญิงมีผัวหลายคนนะ แม่ญิงมีผัวหลายคน เอาทรัพย์สินไปปล้นเปลือเปื้อใจ๊ อะหยังต่างๆ หันได้อยู่ทุกเมื่อเจ๊าวัน ข่าวดาราต่างๆ เลิกกั๋น หย่าร้างกั๋น หันตึงวัน มันเป๋นเพราะอะหยัง เป๋นเนี่ย เป๋นเพราะกำ เป๋นเพราะว่าคนเฮาบ่มีศีล บ่มีธรรม อาตมาตึงบอก บทกลอนตี้อาตมาบอก มันเป๋นสัจธรรมจริงๆ ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างจังปะไร เป๋นวิสัยของมนุษย์ปุถุชน บางคนเป๋นดารา เป๋นผู้หลักผู้ใหญ่ในบ้านในเมือง มีตี้มีหน้ามีต๋า มีหน้ามีต๋าของสังคม จะเลิก จะทะเลาะเบาะแว้งกั๋น ก็ทำบ่ได้ ต้องปิดต้องบังกั๋น โกลาหล ว่าเต๊อะ หลายอันหลายอย่างตี้เฮาหันกั๋นอยู่กู้เมื่อกู้วัน ข่าวคราว เป๋นเปิ้นหน้าทีวี หน้าหนังสือพิมพ์ บ่าเดี่ยวนี้เฟซบุ๊กเว้ย โซเชียลมันเว้ย เพราะฉะนั้นจะต้องมีศีลมีธรรมกั๋น ข้อตี้แปด พระเจ้าปเสนทิโกศลฝันว่า มีตุ้มน้ำเต็มเปี่ยมตุ้มนึ่ง วางอยู่ประตู๋วัง แวดล้อมด้วยตุ้มว่างๆ อันเป๋นอันมาก แต่คนก็ยังไปตักน้ำใส่ตุ้มตี้เต็มอยู่ จ๋นล้นแล้วล้นแหม อันตี้ว่างๆ มันไปตักใส่ โดยบ่ผ่อบ่ก้อยเลย มาโดยบ่ผ่อเลยว่า มันมีว่างมันจะนัก ทำไมต้องไปตักใส่แต่ตุ้มเดียวนะ อันนี้พระพุทธเจ้าทำนายว่า ในอนาคต เมื่อศาสนาเสื่อม คนเป๋นใหญ่หรือมีอำนาจ จะเบียดเบียนหรือเอาเปรียบผู้ด้อยกว่า คนตี้รวยอยู่แล้ว ก็จะมีคนจนหารายได้ไปส่งเสริมหื้อรวยขึ้น เหมือนกับฝูงชนตี้ต้องตักน้ำใส่ตุ้มใหญ่ตี้เต็มไปด้วย ล้นแล้วล้นแหม อันนี้กำเมืองเฮาเปิ้นบอกว่า บ่ดีเอาจิ๊นหมูไปเปาะจิ๊นจ๊าง เปิ้นรวยอยู่แล้ว เปิ้นรวยอยู่แล้ว เหมือนกั๋น ก๋านทำบุญสุนทานเหมือนกั๋น เปิ้นรวยอยู่แล้ว เฮาบ่จ๋ำเป๋นจะต้องแข่งกับเปิ้น เปิ้นทำบุญเป๋นแสนเป๋นล้าน เฮาจะหาเงินหาทองไปทำบุญกับเปิ้นเป๋นแสนเป๋นล้าน บ่ใจ้ บ่ใจ้ เฮามีเต้าตี้เฮาได้ บ่ ก๋านทำบุญอย่าไปต้องมาเดือดร้อนตั๋วเก่า บ่เดือดร้อนใผ ตานบาท ตานเฟือง ตานสลึง ก็ได้บุญเต้ากั๋น เงินของเฮา เฮาหามาด้วยน้ำพักน้ำแรง เหงื่อใครของเฮาต้องไหลถึงได้เงินทองมา ทำไปต๋ามนั้น มีใดก็ทำเต้าอั้น บ่มีก็บ่ทำ ยกมืออนุโมทนาสาธุ ก็ได้บุญเต้าเปิ้นนะ เพราะฉะนั้นญาติโยมตังหลาย บางทีเป๋นแบบนั้นจริงๆ เปิ้นรวยอยู่แล้ว ไปทำบุญแข่งกั๋น ไปทำบุญแข่งกั๋น ไปจ้วยเปิ้น ไปก๋านไปงานอย่างต่างๆ ก็จะหันได้ แหมข้อนึ่ง ข้อตี้เก้า ฝันหันสระแห่งนึ่ง มีดอกบัวนานาชนิดขึ้นอยู่เต็ม และมีต้าขึ้นลงโดยรอบ สัตว์ต่างๆ ก็ปากั๋นกิ๋นน้ำในสระ แต่แตนตี้น้ำบริเวณนั้นตี้สัตว์เหยียบย่ำนั้นจะชุ่ม จะขุ่น มันขุ่น กลับใสสะอาด ส่วนน้ำตี้อยู่ลึกลงไปสระ ตี้สัตว์ไปกิ๋นไปดื่มนั้น เหยียบย่ำแตนตี้สระจะใสกลับขุ่นข้น อันนี้พระเจ้าทำนายว่า เมื่อคนมีอำนาจบ่ตั้งอยู่ในธรรม ขาดเมตต๋า คอยใจ๊อำนาจ คอยใจ๊อำนาจ รีดนาทาเร้น หรือว่ากิ๋นสินบนจาวบ้านจาวเมือง ก็จะหนีไปอยู่กับ ไปอยู่ต๋ามชายแดน หรือตี้อื่นๆ ทำหื้อตี้นั้น ตี้คนปากั๋นไปอยู่มีความมั่นคงเป๋นปึกแผ่น เหมือนกับน้ำรอบๆ สระตี้ใส ส่วนเมืองหลวงกลับว่างเปล่า เหมือนก๋างสระเดี๋ยวนี้ ญาติโยมเฮาจักหันได้อย่างประเทศไทยเฮาบ่าเดี่ยวเนี่ย มนุษย์ต่างดาว มาทำก๋านทำงานตี้บ้านของเฮานักหนาปะปาน เป๋นหลักเป๋นฐาน ส่งเงินส่งทองปิ๊กไปบ้านไปจองเปิ้น เปิ้นมาทำงานจริงๆ มาหากิ๋นจริงๆ ทำมาหากิ๋นจริงๆ แต่คนเฮานั่นเอง คนในประเทศไทยเฮาเอง กลับบ่ชอบทำงานกั๋น ค่าแรงถูก ค่าแรงก็ถูก บ้านเฮาค่าแรงมันถูก ค่าแรงมันแปง ก็เดือดร้อน เฮาบ่ทำงานกั๋น หาว่าค่าแรงถูก แต่คนของเปิ้น มนุษย์ต่างดาวของเปิ้น เข้าบ้านเข้าจองเฮามา ทำก๋านทำงานมา แม้กระทั่งเปิดบริษัทได้ยังมีเลย เพราะฉะนั้นเนี่ย ญาติโยมตังหลาย อย่างตี้พระเจ้าปเสนทิโกศลเปิ้นฝัน เพราะฉะนั้น คนเฮาต้องมีศีลมีธรรม คนบ่มีศีลบ่มีธรรมก็เดือดร้อนฮ้อนไหม้ แหมข้อนึ่ง ข้อตี้ 10 ฝันว่า พระเจ้าปเสนทิโกศลฝันว่า หันข้าว หันข้าวตี้คนเปิ้นหุงในหม้อเดียวกั๋น สุกพ่องดิบพ่อง สุกบ่เต้ากั๋น สุกพ่องดิบพ่อง แบ่งออกเป๋นสามส่วน คือข้าวแจะ ข้าวดิบ และข้าวสุกดี เป๋นแบบใด อันเนี้ยพระเจ้าทำนายว่า อันในอนาคต เมื่อคนตึงหมดตึงมวล บ่อยู่ในศีลในธรรมกั๋นนักขึ้น ก็หันอยู่ บ่อยู่ในศีลในธรรมกั๋นนักขึ้น บ่อยู่ในศีลในธรรมกั๋นนักขึ้น แม้กระทั่งพระสงฆ์องค์เจ้า บ่อยู่ในศีลในธรรมกั๋นนักขึ้น ก็จะทำหื้อฟ้า ฝนฟ้าบ่ตกต้องต๋ามฤดูกาล บ่ตกใส่ ตกก็ตกบ่ทั่ว บ่เถิง ทำหื้อก๋านเพาะปลูก บางแห่งได้ผล บางแห่งก็บ่ได้ผล เช่นเดียวกับข้าวตี้สุกพ่องบ่สุกพ่อง แจะพ่อง เฮาจะหันได้แหมบ่กี่มื้อบ่กี่วัน ถ้าเริ่มเข้าพรรษาแล้ว มันจะเริ่มเข้าพรรษาละ เริ่มตั้งแต่บ่กี่วันตี้ผ่านมาละ ฝนเริ่มตกละ บางตี้บางแห่งน้ำจะท่วม เดือดร้อนฮ้อนไหม้กั๋น บางตี้ก็จะแห้ง อย่างตี้ผ่านมานะ เฮาหันได้ บางตี้ก็แห้ง แต่เนาะ น้ำจะกิ๋นจะใจ๊ยังบ่มี ไปท่วมบ่ตี้บ่ท่วม บ่เกยท่วม เพราะคนเฮามันบ้าอำนาจ คนเฮามันมีศีลมันมีธรรม ทำแต่ธุรกิจของตั๋ว มัวเมาแต่อำนาจ อยากจะสร้างบ้าน อยากจะสร้างคลอง อยากจะสร้างถนน สร้างถนนก็ไปเกิดในตางไหลของน้ำเหีย แป๋งบ้านแป๋งจองก็ไปเกิดตางไหลของน้ำเหีย น้ำก็เลยท่วม ฝนตกลงมามีตี้ตางไปก็ท่วมเหีย เพราะฉะนั้นนี่แหละ ตี้เปิ้นทำนายไว้ แหมข้อนึ่ง ข้อตี้ 11 พระเจ้าปเสนทิโกศลทรงฝันว่า คนนำแก่นจันทน์ตี้มีราคาแปงไปแลกกับเปียงเน่า เปียงเน่า ว่าเปียง มีอยู่สามหมาย ความหมายคือนมสด นมส้มผสมกั๋นแล้ว หื้อแตกมันออกไปสอง จากไขข้องัว เอาเถาวัลย์เปลือง แต่ในตี้นี้หมายถึงเถาวัลย์เปลือง เทียบกับแก่นจันทน์ ตี้เป๋นไม้เหมือนกั๋น นักกว่าสองเต้า ผมเอาความหมายแรก ความหมายก็คือว่า คือพระเจ้าบอกว่า เอากั๋นง่ายๆ เอาทองไปแลก เอาทองไปแลกเงิน ทรงทำนายว่า ในภายภาคหน้า พระสงฆ์องค์เจ้าอลัชชี เห็นแก่ได้ตังหลาย แทนตี้จะนำธรรมะตี้พระพุทธเจ้าสอน ไปสอนสั่งหื้อคนหลุดป๊นจากความตุ๊กข์และความโลภ กลับใจ๊เป๋นเครื่องมือเปื้อหากิ๋น หาสตางค์บริจาคเข้าตั๋วเก่า เหมือนเอาแก่นจันทน์ ธรรมะตี้พระพุทธเจ้าสอนดีๆ ไปแลกเอาเถาวัลย์เน่า หรือว่าแลกอามิสสินจ้างตี้ได้ฮับมา ซึ่งบ่จีรังและบ่จ้วยหื้อป๊นจากตุ๊กข์จริงๆ ญาติโยมตังหลาย พระพุทธเจ้าสอนหื้อเฮาป๊นตุ๊กข์ ทุกข์สมุทัยนิโรธมรรค แต่มีบ่น้อย อย่างตี้พระเจ้าปเสนทิโกศลเปิ้นฝัน ต่อไปพระสงฆ์องค์เจ้า จะเป๋นตุ๊เจ้าตี้อลัชชี คือบ่มีศีลบ่มีธรรม หันกั๋นได้อยู่ทุกเมื่อเจื้อวัน ข่าวเมื่อบ่กี่วันนี้ เจ้าหน้าตี้บ้านเมือง กรมพุทธ กรมศาสนาอะหยังต่างๆ มหาเถรสมาคมต่างๆ กว่าจะไปจับไปยับกั๋นได้ เงินหลายๆ ร้อยล้าน ทองคำแหมหยังแหมไปเฝ้าไปฝังไว้ เพียงแค่เป๋นสำนักสงฆ์ สร้างพระองค์นึ่ง ใหญ่เต้าอั้นสูงเต้าอั้น แต่สร้างเป๋นบ่ฮู้กี่ปี๋ก็ยังบ่เสร็จเตื้อ อย่างหลวงปู่เปิ้นอู้ แต่ว่าวันซืนตี้อาตมาเอามาอู้ ว่าพระบ้านนอก บ่ใจ้พระบ้านนอกเดี๋ยวเน่อ เปิ้นฮ้องหลวงปู่ฮ้องหยัง จ๋ำบ่ได้ละ สมองมันแย่ มีพระองค์นึ่ง ไปซื้อ ขอซื้อตี้เปิ้น 7-8 ไร่ แต่หื้อเงินเปิ้นไว้น้อยเดียว วางมัดจ๋ำไว้บ่ได้ว่าอั้นเต๊อะ กะว่าจะไปขอหลวงปู่เปิ้นมาจ้วย แต่ว่าวัดนั้น สำนักนั้น สร้างท้าวเวสสุวรรณไว้สององค์ ใหญ่สูงใหญ่เป๋น 20 เมตร 30 เมตร กะ หลวงปู่เปิ้นก็เลยบ่จ้วย บอกเลยบ่จ้วย หลวงปู่เปิ้นว่า ทำไมบ่ไปขอท้าวเวสสุวรรณ ทำไมต้องมาขอเปิ้นหื้อจ้วย เปิ้นก็เลยบ่จ้วย ได้แล้ว สำนักสงฆ์นั้นก็หายแซบหายซอยไปเลย เจ้าสำนักสงฆ์หนีไปเลย บ่ฮู้ไปอยู่ตี้ไหน เพราะฉะนั้นนี่แหละญาติโยมตังหลาย ก๋านทำบุญสุนทาน จดใส่หัวใส่เก๊า ทำบุญสุนทาน สตุ้งสตางค์ เงินทรัพย์สินเงินทองอย่างต่างๆ เฮาหันได้ เป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย หันอยู่ทุกเมื่อเจื้อวัน อันนี้พระเจ้าปเสนทิโกศลเปิ้นฝันแล้วพระเจ้าทำนายไว้ ต่อไปจะเป๋นแบบนั้นจริงๆ แหมข้อนึ่ง โอ้ ได้นัก ญาติโยมตังหลาย แหมข้อ ข้อตี้ 12 ทรงฝันหันกะโหลกน้ำ กะโหลกน้ำเต้า จ๋มน้ำได้ พระเจ้าทำนายว่า ต่อไปกำอู้ของคนตี้บ่สมควร ตี้บ่ควรจะได้รับความเชื่อถือ กลับจะได้รับความเชื่อถือ โดยเปรียบถ้อยคำของคนตี้บ่น่าเชื่อ ว่ามีน้ำหนักเบาเหมือนกับผลน้ำเต้า ซึ่งปกติจะลอยน้ำ แต่เมื่อคนเชื่อกำอู้เหล่านั้นก็มีน้ำหนัก หรือว่าหนักแน่น โดยเปรียบกับ เปรียบกำอู้นั้นว่ามีน้ำหนักราวกับน้ำเต้าตี้จ๋มน้ำได้ เฮาจะหันได้ญาติโยมตังหลาย เปิ้นอ้างกฎหมายขึ้นมาโดยเล่ห์เกเพทุบาย เฮาจะหันได้อย่างคอลเซ็นเตอร์บ่าเดี่ยวเนี่ย ตี้เฮาเดือดร้อนฮ้อนไหม้กับมันนี่แหละ อาตมาก็เจอ อาตมาก็เจอ ว่าฮู้จักคนนั้นคนนี้ก็ว่าเปิ้นว่าเปิ้นเป๋นลูกเป๋นหลาน อาตมาบอกว่าฮู้จัก ยังเจออยู่ ไอ้หมู่คอลเซ็นเตอร์น่ะ หายตึงวัน มีโดนทุกคน ขนาดต๋องสีจอยยังโดนเลยเนาะ ญาติโยมตังหลาย เพราะฉะนั้น หมู่นี้มีวาทศิลป์ในก๋านอู้ ในก๋านเจรจา ข้อตี้ 13 ฝันว่า พระเจ้าปเสนทิโกศลฝันว่า ศิลาแท่งทึบขนาดเฮือน ลอยน้ำได้เหมือนเรือ อันนี้พระเจ้าทำนายว่าถ้อยคำของคนตี้ควรได้ฮับก๋านความเจื้อถือ ซึ่งหนักแน่นมีน้ำหนักเปรียบเทียบเหมือนกับแท่งศิลากับบ่ได้ฮับความเจื้อถือ หรือกลายเป๋นถ้อยคำตี้บ่มีน้ำหนัก เหมือนเรือตี้ลอยได้ ข้อเนี้ย ตรงกั๋นข้ามกับข้อตี้แล้ว ตี้ผ่านมา คือคนหันไปเจื้อกำอู้คนตี้บ่ควรเจื้อ เหมือนกับสิ่งตี้เฮารอคอยกลับมา จ๋ม สิ่งตี้ควรจ๋มกับลอย หันก่อญาติโยมตังหลายทุกเมื่อเจ๊าวันนี้ บ้านเมืองของเฮา สส มาขายฝันหื้อเฮา สส มาขายฝันหื้อเฮา บ่น้อยเลย มาขายฝันหื้อเฮาบ่น้อยเลย แต่ละคน อาตมาขอเวลากำเดียว ญาติโยมตังหลาย เนี่ยมันเป๋นหวัดเป๋นไออย่างนี้ ต้องต่อสู้กั๋นต่อไป นักการเมืองมาขายฝันหื้อหมู่เฮา แต่แล้วขายฝันมาหลาย 30-40 ปี๋ หลายสิบปี๋แล้วว่าเถอะ มาขายฝันแบบเนี้ย เพราะฉะนั้น เจื้ออย่างมีเหตุและมีผล อันนี้ข้อตี้ 13 ข้อตี้ 14 ฝันว่า ทรงหันฝูงเขียดตั๋วน้อยๆ ไล่ขบงูตั๋วใหญ่ และขบงูเห่า ขบงูเห่าขาด เหมือนกับก้านบัว ขบขาด ขบปุดอย่างก้านบัว ขบก้านบัว แล้วก็กิ๋นลงไป อันนี้พระเจ้าทำนายว่า เมื่อมนุษย์ปล่อยตั๋วปล่อยใจ๋ต๋ามกิเลส ต๋ามกิเลส ต๋ามกิเลสราคะ สามีจะตกอยู่ในอำนาจของเมียเด็ก เมียสาว และจะถูกดุด่าว่ากล่าว เช่นเดียวกับคนใจ๊ เหมือนกับเขียดตั๋วน้อยๆ แต่กลับกิ๋นงูได้ หันได้ญาติโยมตังหลายเฮย ถ้ามันอ้อน ถ้าอ้อนเอา เขาได้อะหยังก็ต้องปรนเปรอเปิ้น เฮาจะหันได้ อย่างตี้เป๋นข่าวคราว ชัดสายเปย์ ไอ้สายเปย์อย่างต่างๆ นะ ฉิบหายบ่น้อยนะ หันก่อญาติโยมตังหลาย อันนี้เป๋นแบบนั้นจริงๆ อย่างตี้เปิ้นฝัน อย่างพระเจ้าปเสนทิโกศลเปิ้นฝันไว้ เฮาก็จะหันได้ มาข้อตี้ 15 ใก้จะสุดท้ายแล้ว ฝันว่า ฝูงพญาหงส์ตี้มีขนเป๋นทอง ถูกแวดล้อมด้วยก๋า ทรงทำนายว่า ในอนาคตผู้มีตระกูลต้องไปแอ่วประจบสวามิภักดิ์ต่อผู้บ่มีตระกูล เหมือนกับหงส์ทอง แวดล้อมด้วยก๋า อย่างต่างๆ เฮาก็จะหันได้บ่าเดี่ยวญาติโยมตังหลาย เลือกตั้งตี้ผ่านมา จะมีผู้หลักผู้ใหญ่เข้าหาเจ้าบ้านเจ้าจอง ไปยกมือไหว้ ไปยกมือไหว้ขอคะแนน หันได้อยู่ อันนี้อู้กั๋นง่ายๆ ข้อตี้ 16 สุดท้ายฝันว่าทรงฝูงแกะจะปากั๋นไล่กวดฝูงเสือเหลือง และกัดกิ๋น ทำหื้อเสืออื่นๆ สะดุ้งกลัวจ๋นต้องหนีไปแอบซ่อนจากฝูงแกะ นั้นพระพุทธเจ้าทำนายต่อไปว่า ภายภาคหน้าคนชั่ว หรือคนตี้บ่ดีจะเรืองอำนาจ และใจ๊อำนาจเป๋นธรรม ทำหื้อคนดีถูกทำร้าย หรือบ่ได้ฮับความเป๋นธรรม ต้องหลบหนีซ่อนตั๋วจากภัยร้ายเหล่าเนี้ย เหมือนเสือซ่อนตั๋วจากแกะ เพราะฉะนั้นนี่แหละญาติโยมตังหลาย เฮาจะหันได้อยู่ทุกเมื่อเจ๊าวัน ขยายใจ๋ความได้บ่นัก เดี๋ยวขอเวลา เวลาก็เหลือน้อยเดียว เพราะฉะนั้นฝากไว้กับศรัทธาญาติโยมตังหลาย คนเฮารักโลภโกรธหลง เฮาเสียได้เพราะหลง ความโลภ ความโลภของคน หันได้อยู่ทุกเมื่อเจ๊าวัน จะใหญ่จะสูงขนาดไหน จะระดับไหนก็จ้าง ถ้ามีความโลภแล้ว บ้านเมืองจะเสียหาย เพราะฉะนั้นฝากไว้ ในรายการตี้นี้ ตี้อาตมายกบทกลอนว่า ถ้าโลกนี้มีธรรมประจำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความญาติโยมได้แบบเนี้ย บ่หนีจากบทกลอนบทนี้เลย ญาติโยมตังหลาย บ้านเมืองเฮาถ้าหากว่าจะหื้อเจริญรุ่งเรือง สังคมในครอบครัวของเฮา จะอยู่สุขหวานหวั่นใจ๋ โดยกั๋น โดยมีศีลมีธรรม ฝากไว้กับศรัทธาญาติโยมตังหลาย โดยก่อนตี้จะนำรายการนี้จากไป อาตมาของานบุญงานกุศลอู้เอิ้นญาติโยมฟังสักหน้อยนึ่ง ซึ่งตางวัดป่าแดงของเฮา ต๋อนตี้ผ่านมามีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ ทำนุบำรุง อันตี้ไหนมันบ่ดีก็แป๋งก็ซ่อม อันตี้ไหนมันบ่มีก็ไปก็แป๋ง เจริญรุ่งเรือง ก้านกุ่งรุ่งเรืองขึ้นมา หันได้หลายอย่างตี้ดีขึ้นมา อย่างญาติโยมหัน ก็บอกบุญญาติโยมตังหลาย จะร่วมทำบุญสุนทานตวยกั๋น ต๋อนนี้มี จะแป๋งศาลาพระเจ้าติโลกราช ก็ระลึกนึกเถิงพระเจ้าติโลกราช เป๋นศาลาใหญ่นักแก่ เป๋นต้องใจ๊ทุนนัก ขอฝากบอกบุญญาติโยมตังหลายตี้จะร่วมทำบุญสุนทานตวยกั๋น ก็โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 โทรไปถามเปิ้นได้ว่าจะต้องจ้วยกั๋นอย่างไรพ่อง ฝากบอกบุญญาติโยมตังหลายตวย ท้ายรายก๋านวันนี้ญาติโยมตังหลาย วันนี้อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง ก็ขออำนวยอวยพรและขอบคุณในน้ำใจ๋ของต้านพระครูสมุห์วิศวัฒน์ วรโจ นายสถานีและเจ้าอธิการตี้เมตต๋าเปิดเครื่องอาตมาภาพได้เผยแผ่ เอาธรรมะมาเผยแผ่ มาอู้มาจ๋าให้ญาติโยมตังหลายได้ฟังได้กั๋น นี่ได้มีก๋านฝึกก๋านหัดของอาตมาภาพ หวังใจ๋เป๋นอย่างยิ่งว่าญาติโยมคงได้อะหยังบ่นักก็น้อย พร้อมกั๋นนี้วันหน้าจะเป๋นวันเกิดของใผคนใดนึ่ง ก็ขออำนวยอวยพรศรัทธาญาติโยมตังหลายขอมีความสุข มีความเจริญ กึ๊ดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ วัดพระธาตุดอยสุเทพราชวรวิหาร ขอเชิญชวนพุทธศาสนิกชนผู้ใจบุญ ร่วมงานไหว้สาปารมีพระบรมธาตุดอยสุเทพ ถวายน้ำสงฆ์พระราชทาน เนื่องในวันวิสาขบูชา วันอัฐมีบูชา ตั้งแต่วันที่ 28 พฤษภาคม จนถึงวันที่ 11 มิถุนายน 2566 ขอเชิญชวนร่วมเป็นเจ้าภาพถวายจตุปัจจัยไทยทาน แด่พระภิกษุสงฆ์สามเณร ผ้าไตรจีวร 300 ไตร หนังสือพระไตรปิฎก 300 เล่ม หม้อน้ำมนต์ล้านนา 300 ชุด ทุนการศึกษาสามเณร 500 รูป ท่านผู้มีจิตศรัทธาสนใจร่วมทำบุญติดต่อได้ที่สำนักงานวัดพระธาตุดอยสุเทพ ธนาคารกรุงไทย เลขที่บัญชี 549 026 7720 หรือติดต่อสอบถามได้ที่ พระครูปริยัติเจติยานุรักษ์ 061 998 1978 พระครูธรรมธรวัชรินทร์ 090 028 6609 พระครูสิริเจติยานุกูล 089 853 8031 หรือติดต่อได้ที่ หนานวุฒิชาติคำปัน ห้องส่งวัดอินทขิลสะดือเมือง 086 671 3446 ได้ตั้งแต่บัดนี้เป็นต้นไป ภูมิใจในประเพณี 600 กว่าปีที่เที่ยวขึ้นดอย มูลนิธิครูบาศรีวิชัยจังหวัดเจียงใหม่ ขอเจิญจวนชายไทยผู้มีจิตเลื่อมใสในพระพุทธศาสนา และมีความศรัทธาในปฏิปทาและบารมีธรรมของครูบาเจ้าศรีวิชัยจำนวนเก้าคน ที่มีคุณสมบัติคือ มีอายุ 20 ปีบริบูรณ์ขึ้นไป และบ่เกิน 45 ปี บ่เกยอุปสมบทเป๋นพระภิกษุมาก่อน บ่มีประวัติด้านอาชญากรรม บ่มีรอยสักบนร่างกาย สามารถเข้าฝึกท่องจ๋ำคำขออุปสมบทได้ต๋ามนัดหมาย เพื่อเข้าอุปสมบทเนื่องในวันคล้ายวันถือกำเนิดของครูบาเจ้าศรีวิชัย ตั้งแต่วันอาทิตย์ตี้ 11 ถึงวันจันทร์ตี้ 19 มิถุนายน พุทธศักราช 2566 จื้อรุ่นเทิดธรรมาธิปไตย ณ พัทธสีมา วัดพระสิงห์วรมหาวิหาร แล้วไปเข้ารับการฝึกปฏิบัติวิปัสสนากรรมฐาน ณ วัดร่ำเปิงตะโปธาราม พระอารามหลวง โดยบ่ต้องเสียค่าใจ๊จ่ายใดๆ แต่สามารถร่วมบริจาคสมทบได้ต๋ามจิตศรัทธา ติดต่อสอบถามรายละเอียดและสมัครโดยตรงได้ตี้ นายพยูร มีทองคำ ประธานกรรมการ ล้านนาเมืองเหนือ ช่างงามเหลืองานประเพณี วิสาขบูชาทุกปี ไหว้สาบารมี ช นดอย ผู้เฒ่าหนุ่มสาวเด็กน้อย จูงมือกั๋นเตียวเป๋นถ้อย ขึ้นบนดอยสุเทพเทวา วัดพระธาตุดอยสุเทพราชวรวิหาร ขอเชิญชวนพุทธศาสนิกชนผู้ใจบุญ ร่วมงานไหว้สาปารมีพระบรมธาตุดอยสุเทพ ถวายน้ำสงฆ์พระราชทาน เนื่องในวันวิสาขบูชา วันอัฐมีบูชา ตั้งแต่วันที่ 28 พฤษภาคม จนถึงวันที่ 11 มิถุนายน 2566 ขอเชิญชวนร่วมเป็นเจ้าภาพถวายจตุปัจจัยไทยทาน แด่พระภิกษุสงฆ์สามเณร ผ้าไตรจีวร 300 ไตร หนังสือพระไตรปิฎก 300 เล่ม หม้อน้ำมนต์ล้านนา 300 ชุด ทุนการศึกษาสามเณร 500 รูป ท่านผู้มีจิตศรัทธาสนใจร่วมทำบุญติดต่อได้ที่สำนักงานวัดพระธาตุดอยสุเทพ ธนาคารกรุงไทย เลขที่บัญชี 5490267720 หรือติดต่อสอบถามได้ที่ พระครูปริยัติเจติยานุรักษ์ 061-998-1978 พระครูธรรมธรวัชรินทร์ 090-028-6609 พระครูสิริเจติยานุกูล 089-853-8031 หรือติดต่อได้ที่ หนานวุฒิชาติ คำปัน ห้องส่งวัดอินทขิลสะดือเมือง 086-671-3446 ได้ตั้งแต่บัดนี้เป็นต้นไป ภูมิใจในประเพณี 600 กว่าปีที่เที่ยวขึ้นดอย มูลนิธิครูบาศรีวิชัยจังหวัดเจียงใหม่ ขอเจิญจวนชายไทยผู้มีจิตเลื่อมใสในพระพุทธศาสนา และมีความศรัทธาในปฏิปทาและบารมีธรรมของครูบาเจ้าศรีวิชัยจำนวนเก้าคน ที่มีคุณสมบัติคือ มีอายุ 20 ปี๋บริบูรณ์ขึ้นไป และบ่เกิน 45 ปี๋ บ่เกยอุปสมบทเป๋นพระภิกษุมาก่อน บ่มีประวัติด้านอาชญากรรม บ่มีรอยสักบนร่างกาย สามารถเข้าฝึกท่องจ๋ำคำขออุปสมบทได้ต๋ามนัดหมาย เพื่อเข้าอุปสมบทเนื่องในวันคล้ายวันถือกำเนิดของครูบาเจ้าศรีวิชัย ตั้งแต่วันอาทิตย์ตี้ 11 ถึงวันจันทร์ตี้ 19 มิถุนายน พุทธศักราช 2566 จื้อรุ่นเทิดธรรมาธิปไตย ณ พัทธสีมา วัดพระสิงห์วรมหาวิหาร แล้วไปเข้ารับการฝึกปฏิบัติวิปัสสนากรรมฐาน ณ วัดร่ำเปิงตะโปธาราม พระอารามหลวง โดยบ่ต้องเสียค่าใจ๊จ่ายใดๆ แต่สามารถร่วมบริจาคสมทบได้ต๋ามจิตศรัทธา ติดต่อสอบถามรายละเอียดและสมัครโดยตรงได้ตี้ นายพยูร มีทองคำ ประธานกรรมการมูลนิธิครูบาศรีวิชัย โทรศัพท์ 089-700-7939 ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการคดีโลก คดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลก คดีธรรม ขอร่ำรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้ พื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาพระโปรดเป็นของส่วนองค์ จักริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหารอวตารนำไป ยงยุทธวิชัยวิชิตก็ชู เกียรติสยาม ประเทศไทยที่เจริญมั่นคงมาได้จนถึงทุกวันนี้ มิได้เกิดขึ้นจากความหวาดกลัวอย่างคลานเขลา แต่บรรพบุรุษไทยของเราทุกยุคทุกสมัย ล้วนแต่มีความกล้าหาญและชาญฉลาด ปกป้องเอกราชสร้างชาติให้เกิดความมั่นคง โดยมีธงแห่งพระไตรรัตน์เป็นเครื่องนำชัย จึงเป็นที่มาที่ไปของรายการคดีโลกคดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม รายการดีๆ คดีโลกคดีธรรม ท่านผู้ฟังสามารถใช้โทรศัพท์มือถือ ดาวน์โหลดแอปพลิเคชัน วิทยุพุทธศาสนาทั่วไทย เพื่อติดตามรับฟังรายการนี้ได้เป็นประจำทุกวันไม่เคยขาด แล้วยังสามารถฟังรายการธรรมะที่ดีๆ จากสถานีวิทยุพระพุทธศาสนาแห่งชาติคลื่นต่างๆ ที่รวมกันอยู่ในแอปพลิเคชันเดียวกันนี้ 39 สถานี ตลอด 24 ชั่วโมงทั่วไทยได้ นี่คือเส้นทางแห่งปัญญาสัมมาทิฏฐิ ที่เราสามารถสร้างให้เกิดมีขึ้นในชีวิตของคนเราได้ อยู่ที่ว่าเราจะขวนขวายสิ่งนี้ให้เข้ามาสู่ชีวิตของเราหรือไม่ เพียงแค่โทรศัพท์มือถือเครื่องเดียวที่เรามีอยู่ เราดาวน์โหลดแอปพลิเคชัน วิทยุพุทธศาสนาทั่วไทยไว้ แล้วเปิดฟังธรรมะ ศึกษาเรียนรู้ธรรมะ ปฏิบัติตามหลักธรรมะแบบง่ายๆ ที่ครูบาอาจารย์ของเราหลายๆ ท่าน หลายๆ รูป หลายๆ องค์ ที่ได้ผ่านการศึกษาเล่าเรียน ผ่านการประพฤติปฏิบัติที่ถูกต้องถูกตรงกันมาแล้วนั้น อธิบายขยายความให้เราเข้าใจง่ายๆ แล้วเราก็นำไปปฏิบัติตามท่าน เพียงเท่านี้เอง เราก็จะชื่อว่าเป็นผู้สร้างเสริมปัญญาสัมมาทิฏฐิให้เกิดขึ้นแก่เราแล้ว ปัญญาสัมมาทิฏฐิไม่ใช่อยู่ๆ ก็เกิดขึ้นเอง แต่ต้องเริ่มต้นจากการฟัง ถ้าไม่ฟัง เราจะไม่รู้และไม่เข้าใจอะไร แต่ถ้าฟัง โอกาสรู้และเข้าใจมีมาก ส่วนจะรู้ จะฟัง จะเข้าใจมาก จะรู้มากหรือรู้น้อย เข้าใจน้อยนั้น ก็ขึ้นอยู่กับบุญบารมีที่เราสั่งสมมาแต่อดีตด้วย ถ้าอดีตเราไม่ได้สั่งสมบุญมา ฟังธรรมะครั้งเดียวไม่เข้าใจ ฟังครั้งที่สองเกือบๆ เข้าใจ ฟังครั้งที่สามแล้วจะเข้าใจ แต่ถ้าผู้สร้างบุญบารมี สั่งสมบุญบารมีมาแต่อดีต เคยฟังธรรม เคยศึกษาเรียนรู้ปฏิบัติธรรมมาแล้ว เขาฟังครั้งเดียวเขาก็เข้าใจ เพราะฉะนั้นเมื่อเราทราบความจริงในข้อนี้แล้ว ปัจจุบันชาตินี้ ถ้าเรายังผลัดวันประกันพรุ่ง ไม่ยอมใส่ใจอีก ไปชาติต่อๆ ไป มันก็เข้าใจยากแบบนี้อีกนั่นแหละโยม แล้วเราจะปล่อยเวลาให้ล่วงเลยไปโดยเปล่าประโยชน์อะไร เราก็สั่งสมบุญบารมี ปัญญาบารมี ความรู้ของเราตรงเนี้ย เอาไว้ไม่ดีกว่าหรือ สั่งสมไว้ มันติดตัวเราไปทุกภพทุกชาติเลย ธรรมสัญญาข้อนี้เนี่ย นี่คือความจริงท่านผู้ฟัง องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตรัสความจริงล้วนๆ และเป็นความจริงที่พิสูจน์ได้ด้วยหลักวิทยาศาสตร์ และนักวิทยาศาสตร์ชั้นนำของโลก ดาราฮอลลีวูด นักแสดง นักกีฬาระดับโลกในปัจจุบัน เขายอมรับหลักธรรมในพระพุทธศาสนากันแล้วทั้งนั้นเลย ตอนนี้หลักความจริงที่มนุษย์อย่างพวกเราควรจะรับรู้รับทราบ แล้วควรจะมี ควรจะได้เก็บเป็นสมบัติของตนเองไว้เนี่ย ชาวต่างประเทศมากมาย เขาหันมาสนใจ ใส่ใจ ใฝ่ศึกษาเรียนรู้ ปฏิบัติเข้มข้นทุกวัน ทุกวัน ทุกวันนะโยม จริงๆ นะ ถ้าไม่เชื่อ โยมไปเซิร์ช ไปพิมพ์ชื่อนี้หาดูในกูเกิลได้เลย พิมพ์ชื่อนี้นะ แล้วจะมีพวกดารา นักร้อง นักแสดง นักวิทยาศาสตร์ นักปรัชญาระดับโลก ที่ยิ่งใหญ่ระดับโลก เขาได้ยอมรับ กล่าวยอมรับคำสอนของพระสัมมาสัมพุทธเจ้า ว่ามีคุณค่า มีประโยชน์ และเป็นความจริงแท้ สมควรที่มนุษย์ในโลกควรจะทำความศึกษาเรียนรู้ให้เข้าใจ ถ้าต้องการจะศึกษาเรียนรู้คนเหล่านี้ ว่าเขากล่าวถึงพระพุทธศาสนาไว้อย่างไร ให้ท่านพิมพ์ในชื่อว่า พระพุทธศาสนา ในสายตานักปราชญ์โลก จดทันไหมโยม อีกครั้งหนึ่งนะ ให้ไปพิมพ์ในกูเกิลนะ พิมพ์หาชื่อนี้ พระพุทธศาสนา ในสายตานักปราชญ์โลก รายการคดีโลกคดีธรรมนั้น ได้อ่าน ได้ศึกษา ได้ดู ได้เรียนรู้สิ่งเหล่านี้มามาก พยายามสืบค้น ค้นหามาศึกษาเรียนรู้ด้วยตนเอง แล้วก็นำมาบอกเล่าพวกเราท่านทั้งหลาย เพื่อไม่ให้ตกขบวนบุญสำคัญนี้ ในฐานะที่เกิดมาเป็นมนุษย์ พบพระพุทธศาสนาแล้ว อาตมาภาพไม่อยากจะให้พวกเราพลาดโอกาสอันยอดเยี่ยมนี้ไป อย่าปล่อยให้ชาวตะวันตกทั่วโลกหรือชาวตะวันไหนก็แล้วแต่ เขามาจับมาหยิบมาฉวยของดีเหล่านี้ไปทั้งหมด แล้วเราก็ปล่อยสิ่งเหล่านี้ทิ้งกันไว้ ซึ่งมันน่าเสียดายจริงๆ สำหรับชีวิตที่เกิดมา บนผืนแผ่นดินนี้ แผ่นดินธรรม แผ่นดินทองอันนี้ และเป็นแผ่นดินพระพุทธศาสนาอันนี้ แต่กลับพลาดโอกาสอันสำคัญก็คือ ไม่ได้ศึกษา ไม่ได้เรียนรู้ ไม่ได้ดู ไม่ได้ฟังธรรมจากพระสัมมาสัมพุทธเจ้า โดยครูบาอาจารย์ที่ท่านศึกษาเรียนรู้ปฏิบัติมาดีแล้วนั่นแหละ ท่านจะนำมาอุปมาอุปไมย มาอธิบาย มาให้ความรู้แก่พวกเราตลอด 24 ชั่วโมงเลย มีอยู่ในแอปพลิเคชันที่ประกาศไปตอนต้นรายการนี่แหละโยม ไม่ต้องไปหาที่ไหนแล้ว ศูนย์รวมแห่งสัมมาทิฏฐิอยู่ในแอปพลิเคชันนี้ทั้งหมดเลย ครูบาอาจารย์ที่ท่านบรรยายท่านเทศน์อยู่ในแอปพลิเคชันนี้เนี่ย ศึกษาเล่าเรียนมาอย่างถูกต้องทั้งหมด ไม่ได้นอกลู่นอกทางตรงไหนเลยโยม อันนี้อาตมาภาพยืนยันได้เลยโยม เพราะในฐานะเป็นผู้ศึกษาเรียนรู้มาเหมือนกัน แล้วก็วิเคราะห์สังเคราะห์ในการพูดการแสดงการบรรยายของแต่ละท่านแต่ละองค์แต่ละรูปแล้ว ถือว่าเป็นแนวเดียวกัน เป็นแนวที่ถูกต้อง เป็นสัมมาทิฏฐิหมดเลยโยม เพราะฉะนั้นขอให้พวกเราเนี่ย ช่วยประชาสัมพันธ์บอกต่อให้ญาติพี่น้องมิตรสหายญาติธรรมของเรานะ ใช้โทรศัพท์มือถือเนี่ย ดาวน์โหลดแอปพลิเคชันนี้ไว้ฟังธรรม ศึกษาธรรม เรียนรู้ธรรมกันนะโยมนะ แอปพลิเคชันนี้ชื่อว่า วิทยุพุทธศาสนาทั่วไทย อนุโมทนาสาธุ วันนี้รายการคดีโลกคดีธรรมก็จะนำเสียงการบรรยายให้ความรู้ประสบการณ์ที่เกิดขึ้นในประเทศลาว ของท่านพระอาจารย์มหาจัลลา ตันบัวลี มาเปิดในช่วงสุดท้ายของเทปที่สอง ให้พวกเราได้ฟังกัน เพื่อไม่ให้เป็นการเสียเวลา เดี๋ยวเราไปติดตามรับฟังพร้อมๆ กัน แล้วจะมาสรุปในช่วงท้ายต่อไป ไปติดตามรับฟังได้ ณ บัดนี้ ในปัจจุบันนี้จังหวัดนอกๆ นั้นไม่มีแล้วครับ หมดแล้ว ส่วนตามเขตริมแม่น้ำโขงนี้เหลือประมาณ 5% และพระที่เหลืออยู่นั้นจะเป็นพระพุทธังสรณังคัจฉามิ ข้าพเจ้าถือพระพุทธเจ้าว่าเป็นที่พึ่งแบบพระไทยไม่ได้ ต้องเป็นพระ